ครับ ดินแดนล้านนาในโบราณนั้นนะครับ กว้างใหญ่ไพศาลนะครับ ตั้งแต่สุโขทัยนะครับ ไปจ๋นเถิงปู๊นนะครับ สิบสองปันนาปู๊นนะครับ แถมยังมีหลายเผ่าพันธุ์นะครับ เผ่าไตยวนนะครับ ไตลื้อ ไตเขิน ไตลัวะ ไตยองนะครับ หันก่อ มีหลายเผ่าพันธุ์นะครับ ก็อย่างว่าสำเนียงต่างๆ มันก็ออกผิดเพี้ยนกั๋นไปนะครับ แต่ก็ฟังกั๋นยังฮู้เรื่องอยู่นะครับ หันก่อ แต่ภาษาเขียนนั้นก็ใจ๊ภาษาเดียวกั๋นนะครับ อักษรเดียวกั๋นนะครับ เขียนนะครับ ส่วนใหญ่แล้วก็จะเหมือนกั๋นนะครับ แล้วก็บางกำเนี่ยมันก็มีความนิยมแตกต่างกั๋นมานะครับ มันก็เลยถ่ายทอดมากั๋นจ๋นเถิงปัจจุบันนะครับ อันส่วนตี้ตรงไปเฮาบ่อู้กั๋นละ อันนั้นเฮาจะมาอู้ส่วนตี้มันบ่ตรงนะครับ มันบ่ตรงกั๋นนะครับ ก็คือบางตั๋วนะ เป๋นบางกำนะครับ อย่างเช่นวันนี้เฮาจะเถิงไม้เกี๋ยนะครับ ไม้เกี๋ยก็คือถ้าเป๋นไทยก็สระเอียนั่นนะครับ สระเอียนะครับ ไม้สระเอนะครับ ไม้สระอีตังบนนะครับ ตั๋วเยียะตังหลังนะครับ พยัญชนะต้นอยู่ตังก๋างนะครับ หันก่อ เป๋นไม้เกี๋ยนะครับ สระเอียของไทยนะครับ แต่ไม้เกี๋ยของล้านนานั้นน่ะ เปิ้นจะมีไม้เก๋นะครับ ไม้เก๋นะครับ ตั๋วเยียะนะครับ ตออี้นะครับ หันก่อ อันนี้นิยมแบบอี้นะครับ แบบอี้นิยมเขียนกั๋นตี้ของหมู่ไตยวนเจียงใหม่นะครับ เปิ้นจะเขียนอย่างอี้นะ มีเต้าอี้นะครับ สำหรับหมู่ไตลื้อ ไตเขิน ไตลัวะ ไตอะหยังนะครับ เปิ้นจะมีไม้ซัดนะครับ เปิ้นจะมีไม้ซัดอยู่ตังบนแหมตวยนะครับ ก๋ำกับไว้นะครับ ไม้เกี๋ยเนี่ยนะครับ อย่างอี้นะครับ หันก่อ เหมือนกับธรรมอีสานนะครับ ธรรมอีสานเปิ้นก็จะใจ๊อย่างอี้นะครับ ไม้เกี๋ยอันนี้นะครับ หันก่อ เปิ้นมีไม้ซัดประก๋ำกับไว้ตังบนนะครับ สำหรับของไตยวนเจียงใหม่เปิ้นจะนิยมเขียนอย่างอี้นะครับ เปิ้นบ่มีหยังโดดๆ นะครับ เปิ้นก็เขียนอย่างอี้นะครับ หันก่อ เพราะฉะนั้นก๋านเขียนตึงสองแบบนี้นะครับ ถ้าต้านไปหันนะครับ ว่า เอ๊ะ ทำไมไม้เกี๋ยมันยังใส่ไม้ซัดนะครับ ก็ อ๋อ ก็ต้องนึกอ๋อไว้นะครับ ว่า อ๋อ มันมาอย่างอี้นะครับ ตั้งเก๊ามันมาอย่างอี้ เฮาก็จะต้องหยวนๆ กั๋นไปนะครับ เอาสมมุติว่าเอากำนี้เฮาจะเขียนกำว่าเสียนะครับ เสียนะครับ ก็ใส่ตั๋วสะเข้าไปนะครับ หันก่อ อันนี้อ่านว่าเสียนะครับ หันก่อ ไตยวนเจียงใหม่เปิ้นอ่านว่าเสียนะครับ สำหรับวันนี้ลอ ถ้าไปตางลำปาง พะเยา แป้ น่านนะครับ พะเยา แป้ น่านนะครับ เปิ้นจะใส่อย่างอี้นะครับ เสีย แม้กระทั่ง หันก่อ เปิ้นจะมีไม้ซัดอย่างอี้นะครับ แม้กระทั่งไอ้ธรรมอีสานเปิ้นก็จะใส่เหมือนกั๋นนะครับ อย่างอี้นะครับ หันก่อ ถามว่าอันไหนผิดอันไหนถูกแล้วครับ มันก็บรรพบุรุษเปิ้นส่งมาอย่างอี้นะครับ เปิ้นก็เขียนแตกต่างกั๋นอย่างอี้ ก็หยวนๆ กั๋นไปนะครับ จะใส่ก็ได้ บ่ใส่ก็ได้นะครับ ก็โปรดเข้าใจ๋ไว้ตวยนะครับ ทีนี้เฮามาอู้เถิงก๋านปริวรรตนะครับ ก๋านปริวรรตภาษาล้านนานั้นนะครับ หื้อเป๋นภาษาไทยนั่นนะครับ ต๋ามข้อตกลงปี๋ 28 นะครับ ของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะครับ เปิ้นตกลงกั๋นไว้นะครับว่านะครับ หื้อมีก๋านปริวรรตเอาภาษาไทยมาเขียนเนี่ย ปริวรรตได้สามแบบนะครับ เพราะฉะนั้น เฮาจะเอากำเมืองนี่ไปเผยแพร่อะหยังใผก็บ่ฮู้เรื่องนะ เปิ้นบ่ฮู้เรื่องกั๋นนะครับ เฮาก็เอาภาษาไทยมาปริวรรตนะครับ ได้สามระดับหรือสามแบบนะครับ แบบตี้นึ่งนะครับ แบบตี้นึ่งก็คือก๋านยืมเอาอักษรไทยนะครับ มาปรับเทียบหื้อเป๋นอักษรล้านนา แล้วก็ประกอบกำขึ้นมานะครับ แบบภาษาล้านนานะครับ ก็คือ เอามาทุกอักษรนะครับ ทุกเครื่องหมายนะครับ ตี้มีนะครับ เปิ้นจะเอาไว้แกะหรือถอดหลักศิลาจารึก หรือเอกสารสำคัญอะหยังต่างๆ โบราณปู้นนะครับ อันนี้เฮาบ่อู้เถิงละ เฮาบ่ได้ใจ๊นะครับ เฮา เปิ้นจะ อันนั้นจะ เปิ้นจะใจ๊กั๋นนู่นน่ะ กรมศิลป์ปู้นนะ เฮาบ่ยุ่งละ เฮาตี้ใจ๊ปัจจุบันนี้ก็ควรจะมีใจ๊สองแบบนะครับ แบบตี้สองและแบบตี้สามนะครับ แบบตี้สองนั้นน่ะ หลักก๋านก็คือคล้ายๆ กับแบบตี้นึ่งนั้นนะครับ แต่มันจะลดน้อยลงไปหน่อยนะ ก็คือหลักก๋านก็ยืมเอาอักษรไทยนะครับ มาปรับเทียบหื้อเป๋นอักษรล้านนานะครับ แล้วประกอบกำขึ้นมากับแบบภาษาไทยนะครับ หันก่อ บางครั้งนะครับ บางครั้งสระหรือไม้เนี่ย มันบ่ตรงกั๋นนะครับ ภาษาไทยกับภาษาเมืองน่ะ ภาษาล้านนาเนี่ย มันบ่ตรงกั๋น เปิ้นหื้อมีก๋านบูรณะกำศัพท์ได้นะครับ หื้อมันเขียนออกมาแบบไทยๆ นะครับ หื้อมันออกหน้าต๋ามันแบบไทยๆ หน่อย แต่เวลาอ่านนั้นนะครับ ท่านต้องนึกถึงว่านะครับ นึกถึงว่าอักษรเหล่านั้นน่ะก็เป๋นอักขระล้านนานะครับ เทียบมานะครับ ท่านจะต้องใจ๊หลักก๋านภาษาล้านนาอ่านทุกประก๋านนะครับ ภาษาแบบตี้สองนี้มีไว้หื้อคนตี้เปิ้นฮู้ เปิ้นเฮียนภาษาล้านนา อ่านเท่านั้นนะครับ ภาษาคนอื่นก็บ่สามารถอ่านได้นะครับ อ่านได้มันจะผิดเพี้ยนนะครับ ท่านก็โปรดเข้าใจ๋ไว้ตวยนะครับ สำหรับแบบตี้สามนั้นนะครับ ก็คือนะครับ คือ เอาภาษาไทยทั้งดุ้นเลยนะครับ มาเขียนนะครับ มาเขียนต๋ามเสียงกำอู้ของภาษาล้านนานะครับ ตี้เปิ้นเปล่งเสียงออกมานะครับ เปิ้นเปล่งเสียงออกมาว่าอย่างใดก็เขียนไปอย่างนั้นนะครับ แต่ก็อย่างว่านะครับ ภาษาไทยนั้นน่ะ มันเป๋นระบบผันห้าเสียงนะครับ อันภาษาล้านนานั้นน่ะ มันเป๋นหกเสียงนะครับ หันก่อ มันก็เลยเขียนบ่ได้ครับ เขียนบ่ได้เป๋นบางเสียงนะครับ บางเสียงก็เช่น เสียงโทพิเศษเนี่ย หรือโทเมืองเนี่ยนะครับ ภาษาล้านนา ภาษาไทยเปิ้นบ่สามารถเอามาเขียนได้นะครับ เพราะว่าเปิ้นบ่มีวรรณยุกต์ วรรณยุกต์โทพิเศษ หรือวรรณยุกต์โทเมืองเนี่ยนะครับ ภาษาวัดพระสิงห์เปิ้นฮ้องว่าเป๋นเสียงตีเพี้ยนนะครับ ทีนี้ก็อย่างว่านะครับ มันเขียนบ่ได้นะครับ ก็มันก็จะต้องปริวรรตกั๋นนะครับ ไอ้คนส่วนใหญ่แล้วเปิ้นก็จะเปิบ เขาเรียกว่าเปิบหรือขี้ตู่นะครับ เอาเสียงโทปกติเนี่ยไปเป๋นเสียงโทปกติน่ะ ไปเป๋นเสียงโทพิเศษเหียนะครับ แล้วก็เอาเสียงอื่นมันก็ผันไปเรื่อย มันก็เลยพลาบ ก็มันยุ่งยะยุ่งหยาบนะครับ มันก็หมุนกั๋นไปเรื่อย ยุ่งยะยุ่งหยาบ มั่วกั๋นไปหมดนะครับ หันก่อ ในส่วนตั๋วของผมแล้วนะครับ ผมได้ใจ๊แบบนี้นะครับ ก็เปื้อ เมื่อภาษาไทยเปิ้นเขียนบ่ได้นะครับ เสียงเดียวนะครับ คือเสียงโทพิเศษเนี่ย เฮาก็เอาดัดแปลงตั๋วนี้ตั๋วเดียวพอนะครับ ก็คือกำตี้เป๋นเสียงโทพิเศษ หรือเสียงโทเมืองเนี่ย ในภาษาล้านนานะครับ ผมจะใส่จุดประดับไว้ตังหลังนะครับ กำเดียวนะครับ นอกนั้นหื้อเขียนไปต๋ามตี้อักษรภาษาไทยเปิ้นสะกดได้เลยนะครับ ได้กู้ตั๋วนะครับ ได้กู้ตั๋วนะครับ หันก่อ ในวัดพระสิงห์นั้นเปิ้นใจ๊ตั๋วเอียงนะครับ เสียงโทพิเศษเนี่ย เปิ้นฮ้องว่าเสียงตีเพี้ยนนะครับ มันจะตีเพี้ยนหรือโทเมืองหรือโทพิเศษ มันก็คือเสียงตี้อยู่ระหว่างเสียงโทปกติเถิงเสียงตรีนั่นนะครับ ก็คือเสียงนี้นะครับ มันบ่มีในภาษาไทยนะครับ ก็ท่านก็โปรดเข้าใจ๋ไว้นะครับ วันนี้มันก็คงจะบ่มีเสียงโทพิเศษนะครับ อู้กั๋นบ่ดายนะครับ วันนี้กำว่าเสียนะครับ เสียนะครับ ไม้ เฮามาปริวรรตแบบตี้สองเลยนะครับ เสียนะครับ เสีย ถ้าเฮาเทียบมาแล้วครับ ตั๋วสะนะครับ หันก่อ ถ้าเฮาเทียบมาเฉยๆ นะครับ นี่หันก่อ มันก๋ายเป๋นเสยเว้ย มันก๋ายเป๋นเสยนะครับ เปิ้นบอกว่าหื้อมีก๋านบูรณะกำศัพท์นะครับ บูรณะกำศัพท์ก็คือเนี่ยได้เอา บูรณะกำศัพท์ก็คือบูรณะหื้อมันเป๋นอักษร ไอ้ภาษาไทยนะครับ หันก่อ เสียนะครับ หันก่อ เสีย เสียนะครับ หันก่อ อันแบบตี้สองนี่แหละครับ แบบตี้สองนี่ก็คือ เสียนะครับ หันก่อ ก็เสียนะครับ ก็เสียนะครับ หันก่อ แบบนี้ก็เสียนะครับ หันก่อ แบบตี้สองก็จะปริวรรตอย่างใดล่ะครับ แบบตี้สองเนี่ยก็บูรณะกำศัพท์หื้อมันเป๋นไทยนะครับ บูรณะกำศัพท์หื้อมันเป๋นไทยนะครับ ก็คือกำเมืองมันจะเขียนอย่างอี้นะครับ จะเขียนอย่างใดก็เหมือนกั๋น มันก็เสีย เสียอย่างอี้เหมือนกั๋นนะครับ หันก่อ เสียนะครับ อันนี้คือก๋านเทียบเอามานะครับ เทียบอักษรมานะครับ แต่เวลาอ่านนั้นท่านจะต้องอ่านว่า อันนี้คือตั๋วสะนะครับ ไม้เกี๋ยนะครับ อันนี้มันหน้าต๋ามันแบบไทยเหมือนกั๋นนะครับ เป๋นไม้เกี๋ยนะครับ ก็คือไม้เก๋กับตั๋วเยียะตั๋วข้างหลังเนี่ยนะครับ ก็คือเฮานึกเสียว่ามันเป๋นไม้เกี๋ยนะครับ ก็อ่านว่าเสียนะครับ อ่านว่าเสียนะครับ หันก่อ ตังสองอย่างนะครับ หันก่อ ปริวรรตมาเป๋นมันก็ยังคงได้แค่นี้นะครับ ก็คือบูรณะกำศัพท์แล้วนะครับ ก็บูรณะกำศัพท์นั่นน่ะ ก็คือ ถ้ามันสระมันบ่ตรงกั๋นนะครับ ภาษาเมืองกับภาษาไทยเนี่ย มันบ่ตรงกั๋น เอาภาษาไทยเป๋นหลักนะครับ เอาภาษาไทยเป๋นหลัก หื้อหน้าต๋าเป๋นภาษาไทยนะครับ แต่ท่านเวลาอ่านนั้นน่ะก็หื้อมันเป๋น เฮานึกเสียว่ามันเป๋นอักษรล้านนานะครับ ก็คือตั๋วสะนะครับ ตั๋วสะนั้น ตั๋วเยียะนะครับ ไม้เก๋นะครับ ไม้กี่เนี่ยมันเอามาประกอบบ่ได้นะ เฮาบ่ต้องมายุ่งบ่ละ หันก่อ มันก็ยุ่งยากพอสมควรนะครับ ในก๋านอ่านนะครับ ก็ท่านก็อ่านไปต๋ามภาษาไทยอะนะ แต่มันผสมผสานกั๋นไปนะครับ ผสมผสานกั๋นไปนะครับ เอามาอู้เถิงแบบตี้สามเลยนะครับ แบบตี้สามนั้น หลักก๋านก็คือฟังเอานะครับ ฟังเอาเสียงภาษาล้านนาเปิ้นว่าอย่างใด เฮาเอาภาษาไทยเขียนนะครับ ภาษาไทยเขียนนะครับ เฮาได้ยินว่าเสียนะครับ เสียนะครับ เอาเสียภาษาไทยเลยนะครับ เสีย อันบนมันเทียบประมาณนะครับ เนี่ยเสียภาษาไทยนะครับ มันเหมือนกั๋นนะ เหมือนกั๋นก็แล้วไปนะ ก็คือเสียนะครับ เสียนะครับ ตั๋วตี้สองนะครับ เสียนะครับ ไม่ ก็คือเหมือนกั๋นแล้วก็ เสียนะครับ เสียภาษาไทยนะครับ เนี่ยฮะ เฮาฟังนะครับ ฟังเอาภาษาล้านนาเปิ้นอู้ว่าเสียนะครับ เฮาก็เอาเสียภาษาไทยนะมาเขียนนะครับ หันก่อ อ่านว่าเสียนะครับ หันก่อ เวลาอ่านก็ใจ๊หลักก๋านภาษาไทยอ่านนะครับ แบบตี้สามเนี่ย ยกเว้นเสียงโทพิเศษนะ ในแบบฉบับของกิ้นสิงห์ เคอาร์ เนี่ย จะเอาจุดไว้ประดับไว้นะครับ วัดพระสิงห์เปิ้นใจ๊ตั๋วเอียงนะครับ นอกนั้นก็เขียนไปต๋ามเสียงหมดนะครับ เสีย เสียนะครับ วันนี้ก็ขอบรรยายเพียงแค่นี้นะครับ